หลังจากที่ฟังเรื่องเครียดมาหลายแล้วโยม อาตมาสิเว้าเรื่องขำขันให้ฟัง มันมีหนุ่มเจ้าสำราญผู้หนึ่ง เป็นคนมีอารมณ์ขัน เฮ็ดให้เป็นที่ชื่นชอบของคนในบริษัทแห่งนั้น แต่ว่าอย่างหนึ่งของหนุ่มเจ้าสำราญนี่ก็คือเพิ่นมักกินบักถั่วขัว บักถั่วดินน่ะแหม เอาไปขัวแหม ทุกมื้อก่อนเลิกงาน เพิ่นสิซื้อกินเทื่อละถุงสองถุง พอได้กินแล้วมันก็เกิดอาการตั๊ว หนุ่มเจ้าสำราญผู้นี้ก็โตดออกมา แผดแผดแผดอยู่เป็นประจำ แต่ว่ามาถึงช่วงเวลาหนึ่ง หนุ่มเจ้าสำราญนี่เกิดความฮักกับสาวคนหนึ่งที่อยู่คนละบริษัท หลังจากคบหาดูใจกันก็แต่งงานกันเด้ พอแต่แต่งงาน หนุ่มเจ้าสำราญผู้นี้ก็เลิกกินบักถั่วเป็นเด็ดขาดเลย อยากอายผู้สาว ย้านผู้สาวรังเกียจ ว่าต่อไป มีมื้อหนึ่งหนุ่มเจ้าสำราญก็ไปทำงานปกติ แต่ว่าขากลับรถพาเสีย บัดทีนี้ รถเมล์เข้าบ้านก็บ่มี เพราะว่าบ้านของชายหนุ่มคนนี้อยู่ห่างไกล เว้าภาษาชาวบ้านก็คือบ้านนอก ก็เลยตัดสินใจว่าสิย่างเด้ ก็เลยโทรไปบอกเมีย อีหล่า มื้อนี้อ้ายกลับค่ำจักหน่อยเด้อ รถอ้ายเสีย ผู้เมียก็ตอบว่า จ้า เดินทางปลอดภัยเด้ออ้ายเด้อ พะนา ในระหว่างเดินทางเมือบ้าน ชายเจ้าสำราญก็ไปพ้อกับร้านที่ขายบักถั่วดินขั่ว คิดถึงอดีตเว้ย ที่เคยกินของมักของโปรด บะ ตัดสินใจซื้อไปกินระหว่างเดินทางดีกว่า ว่าแล้วหนุ่มเจ้าสำราญนี่ก็ไปซื้อถั่วขั่วนำแม่ค้าสามถุง 60 บาท เพื่อสิกินระหว่างทาง หนุ่มเจ้าสำราญก็คิดว่า เฮากินระหว่างทาง เฮาก็สิตดระหว่างทาง สั่วสิไปฮอดเฮือนเฮา ตดก็เบิดพอดี ความคิด แต่ว่าระหว่างเดิน ตดก็บ่ออกจักเทื่อ จนว่าไปฮอดบ้านอย่างสวัสดิภาพ กดกิ่งเอิ้นเมีย ติ๊งตอง ติ๊งตอง เสียงกิ่ง เมียก็ออกมาจากในบ้าน เอาผ้ามาผูกตาผัว ว่าสิเซอร์ไพรส์ว่าซะไป อ้าย น้องว่าสิเซอร์ไพรส์อ้าย น้องมีของดี สิให้อ้ายเบิ่ง น้องต้องปิดตาอ้ายเด้ ว่าซั่นเด้ว่า ด้วยความฮักเมีย ก็ยอมเมีย เมียได้ดึงเข้าไปในบ้าน โดยผ้าปิดตา พอแต่ไปถึงในบ้าน ไปฮอดบ่อนกินข้าว เสียงโทรศัพท์ก็ดังมา บัดทีนี้ จิงจิง ผู้เมียก็เลยเว้ากับผู้ผัวว่า อ้ายถ่าน้องอยู่นี่เด้อ น้องไปรับโทรศัพท์ก่อน แต่ว่าอ้ายอย่าเปิดตาเด้อ บ่ซั้นน้องเสียใจ ด้วยความฮักเมีย ผัวก็บ่เปิดแล้ว พอแต่วิดเมียไป บัดทีนี้ ลมในท้องเนาะมันตีเนาะ ผู้ผัวนี่ก็เลยตดออกมา แผด ตดบ่แฮงเด้ บ่คันโดนก็ตดอีก แผด แฮงกว่าเก่า ตดเทื่อที่สองก็ตดเทื่อที่สาม โอ้ย กลิ่นในห้องนี่ปานกลิ่นไข่เน่า ตลบอบอวลอยู่ บาดทีนี้สิตดบาดสุดท้าย ออกเต็มแฮงเลย แผด สนั่นหวั่นไหว ถ้วยชามนามกรที่อยู่โต๊ะอาหารนี่ สั่นเป็นกระพือเลย ต้นไม้ในแจกันก็เหี่ยวเฉาตาย เบิ่งดูอำนาจของตด พอแต่เมียวางโทรศัพท์ บาดทีนี้ย่างมาหาผัว เปิดตาให้ผัว แล้วก็บอกว่า เซอร์ไพรส์วันเกิดอ้าย น้องได้พาพ่อกับแม่ของน้อง ญาติพี่น้องทั้งหมด 12 คน มาร่วมวันเกิดของอ้าย เอ้า พ่อกับแม่น้องไปไสเบิด